왜 그래? 응. 몸이 안 좋아? 어디가? 좀 뻐근하고, 두통도 좀 있고? 왜 그런데? 뒤로 돌아봐. 내가 좀 주물러 줄게. 좀 뻐근하고 두통 있을 때, 혈액순환이 안 돼서 그럴 수도 있으니까, 내가 좀 마사지 좀 해줄게. 여기가 뻐근해? 몸에 긴장을 많이 하나? 내가 안마해줄 때마다 여기가 맨날 딱딱해. 아프지? 아플만도 하지. 이렇게 딱딱한데. 이거 풀어질 때까지 조금만 참아. 원래 아프다가 점점 괜찮아지는 거니까. 자기야, 소리 너무 크다. 그리고 좀 야하다. 안마해주는데 그런 소리 내면은 그런 소리 내면 더 세게 해주고 싶달까? 네. 지금은 안마에만 집중할 거니까 꼬시지 마. 이거 오늘 다 풀어줄 거니까. 여기 목도 아프지? 통세 좀 이렇게 턱 당기고 바른 자세로 다녀야지. 지금 봐봐, 살짝 거북목 되려고 그래. 똑바로 하고. 아프지? 또 소리? 자기야, 자꾸 그러면 나도 집중 안 되잖아. 자, 힘 빼고. 이제 슬슬 시원하지? 내가 진짜 맨날 이렇게 안마해줘야 되겠다. 이렇게 성한 곳이 하나도 없어서야. 몸에 자극 줬으니까 이제 가볍게 심호흡하면서 호흡 좀 고르고. 자, 이제 본격적으로 안마 들어갈게. 방금은 에피타이저. 메인은 지금부터. 누워봐, 이렇게.